이야, 씨. 야, 현중아. 상어 걸린 거 아니야, 상어? 고래 아니야, 고래? 장어네. 제법 크네. 아주 크진 않은데 그래도. 그 이제 장어가 나오기 시작하네 그래도. 오징어 물었다. 아 그래? 자 사진도 한번 찍고 잠깐만 포즈 애들한테 보내야 돼. 하나 둘 셋. 알았어. 응. 아, 얘 왜 이렇게 힘이 세? 아, 너무. 가만 있어. 아, 얘 비트는 것 봐. 아. 너무 싫어, 비트는 거. 씨, 안 나와. 끊어버려. 가만 있어. 못 뺐어. 여기까지.